저희도 지금 옷은 두껍게 예쁜이 아닌데 다행히 오늘은 날씨가 많고 엄청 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 저 죽은 건 아니었나 봐서 시원해 다행이에요 그치만 감기 조심하시길 바라겠습니다 네, 강남에 오랜만에 오니까 너무 좋네요 네, 너무 좋습니다 저희 이제 또 크리스마스잖아요 우리 그럼 미리 크리스마스 노래 좀 불러야겠어요 뭐 불러요? We wish you a merry Christmas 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 and a happy new year 우후 맞아요, 크리스마스잖아요 행복한 크리스마스 됐으면 좋겠고 이제 곧 또 새해잖아요 맞춰 떡국 잘 드시고 또 가족들이랑 새해 복 많이 드시고 그리고 하고 싶은 게 있어요 있어요 I get inside of 설매를 타고 아 달릴까? 아 말까? 아 달릴까? 말까? 아, 소미야 네? 영어로 했으니까, 한국어도 하고 잘해주세요 잘해주세요 다음 곡 또 준비한 게 있죠 하나요, 뭔가요? 저희 벚꽃이 주면 네 네 그 다음 곡은 또 뭔가요? 네, 다음 곡은 저희의 어라페니 네 네 혹시 부를까요? 네 그럼 불러 드리겠습니다 네 남사탕 벚꽃이 주면 네 같이 불러주세요 같이 불러주세요 네 네 네 네 그냥 감사합니다 네